সালাম আলাইকুম দর্শক অকল। সে পয়সা টান দিও। চাচার ঘরর ভাইরে লই আইলাম বিয়াত। বিয়াত। বুঝছো নি? আর লগে আরো চাচার ঘরর ভাই। মানে চিন্তা করছি, ভাইসাব আনছইন খাম এখান। মানে খামর মাঝে তাইন পারইন না ইবার লেখতা। কইন আছে নি ভাই তোর গেছে কলম? আমি কইলাম, "ভাইসাব আমার কাছে আছে।" আমি চিন্তা করছি কি জানো নি? সালামি আমি দিতাম নায়। আর তাইনরে কইমু তাইনর নাম লেখরা, আমার লেখিলিমু আমারটা। না বা, ওটা কিলা অইবো? অইতো নায় নি? না, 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 না। তুমি তো কইতা পারতায় নায়। আমি তো লেখি নাম তো তোমার অই যাইবো। আমি যে অইবো, হালা ইয়া খাইয়া গেলা কিবা। পয়সা পয়সা দিলা না। আমি দিলে, দুইজনে আমি নাম দিলে দিলা। হালা খাইয়া তো না। অইবো। হালা খাইলে তো, হালা খাইলে তো অইবো। অইবো। হ্যাঁ, কে আর চিনেন নি? কে চিনেন নি? না, না, ঠিক আছে। ওটা ঠিক আছে। এক কামে দুইজনে খাইলিমু আমরা। দুইজনে খাইলে। আরে দুইজন খান। আর ই ভাইসারে রাখি তুমি মাঝখানে দিও না, এই সাইডে দিয়ে এক কুনামকা লেখিয়া। তো ওই যে ভালা লাগে নি, কিতা কও দর্শক অকল? তে তোমরা জানাইও। অয়, অয়। বুদ্ধি ইটা ঠিক আছে নি না কিতা? আর চাচার ঘরর ভাইর নাম আর দেওয়া অইতো না বেশি, ও খালি খান লেখি খান লেখি দিলে অই যাইবো।